뷰가 이렇게 좋은데 뭐 하세요? 뭐 하세요? 바다까지 와놓고 뭐 하시는 거예요? 그새 앉으시는 거예요? 어디 가세요? 왜요? 겨울에는 노로바이스를 조심해야 돼요. 노로바이스요? 노로바이스요? 노로. 간다 간다. 미래로. 와봐. 안 되네. 되는 게 아니었어. 물에 있다. 우와, 우와. 바다긴 한데 아무것도 안 보여. 이리 오세요. 세팅하세요. 김이 상태야? 아, 아니라 동영상인데? 하나, 둘, 셋, 넷. We wish you a Merry Christmas and a Happy New Year. 우! 야! 사진 이제 바꿔야겠다. 아, 나. 잠시만. 몇 거야? 너가 연기한 거잖아. 아, 노래 진짜 잘한다. 아, 맞아. 일찍 일어났어? 그리고 또 올 한 해 굉장히 많은 변화가 있었죠.
은퇴한 집. 기성용? 은퇴해서 아싸. 케이크가 좀 이렇게 또 그런 건 줄 알았어. 이거는 좀 그런 뻑뻑한 근데 여수는 몰랐어. 너 이런 거 좋아하잖아. 너 자기 좋아하는 거 사왔어. 아니야, 초콜릿 보고 초코 맛을 먹는데 내가 좋아하는 거 사고 있는데. 여자애들이랑 다를 때보다 더 잘해. 예스! 4월. 잘 찍으신가요? 왜 입에서 연기가 나요? 공룡이 공룡같이 찍어주니까 공룡이 됐어요. 경무당에서 그런 거 안 하는데? 마이크가 엄청 큰데? 이런 분위기 너무 좋아. 날 중인 여러분들은 모두 코로나에 특별히 신경 뭐야, 왜 동영상이야? 자기야 신발 망했어. 어? 손 한번 하다 많이 써야 되는데. 동영상이야. 영상 때문에. 바꿔? 여기서 바꿀 수 있지로. 네? 네.